अवाम न्यूज़ की स्वागत बैंसापट्टण प्रभुत्व जूनियर कलाशाल आध्र्यन सीटम पै अवगाहना कार्यक्रम निर्वहन कार्यक्रम की मुख्य अतिथि एएसपी किरण गारी पाल्गोन्नारु उससे भी इम्पोर्टेंट है यदि हम अपने घर में अपने बच्चों को अपने बेटों को यदि बताएंगे कि आप अपने अपने बहन के साथ जो समाज में जो महिला है लड़कियां हैं उनके साथ कैसा बिहेव करें तो अपने आप भैंसा और एक पूरा समाज जो है वो एक अच्छा सोसाइटी बन सकता है। एक अच्छा नाता अपने बहन से अपने दोस्तों के साथ बनाइए और एक प्रॉपरली अच्छा सिटीजन यहाँ पे बनाइए। आज सी टीम का जो प्रोग्राम्स है वो सी टीम्स प्रोग्राम्स क्या है किसी को अभी तक पता चला कि सी टीम्स क्या रहता है तो बताएगा क्या है सी टीम्स कोई हाथ खड़ा करेगा सी टीम ఏం చేస్తో చెప్పండి ఎవరన్న ఒక ముందుగా చెప్పారు కదా కో ప్రొడక్షన్స్ ఫైనాన్షియల్స్ చెప్పండి చెప్పండి ఇందాక ఇన్నావు కదా कोई भी नहीं ठीक है सी टीम्स जो इसमें पुलिस जो पर्सनल होते हैं वो आपको शायद किसी बस स्टैंड में किसी कॉलेज में कहीं पे ऑब्जर्वेशन करते हुए मिलेंगे वो देखते रहते कि सब यहाँ पे कौन छेड़खानी कर रहा है कौन बुरा बर्ताव कर रहा है कौन लड़कियों को छेड़ रहा है ऐसे लोगों पे हम एक्शन लेते हैं। इसकी तरह से हम एक डेको ऑपरेशन क्रिएट करते हैं और इनसे जो भी ऐसे लोग हैं उनको पकड़ के पुलिस स्टेशन लाते हैं। साथ में सी टीम एक प्रोग्राम है जिसमें कोई भी लड़की किसी भी तरह का कंप्लेंट हमारे पास आता है कोई भी हमें कॉल करके बताते हैं कि मेरे साथ ऐसा कोई कर रहा है बुरा बर्ताव कर रहा है कोई यूटीजिंग कर रहा है कोई मुझे गलत गलत मैसेज भेज रहा है फेसबुक पे मैसेज भेज रहा है तो ऐसे लोगों को जो भी ऐसा बच्चा होगा उस बच्चे को उसके फैमिली को हम पुलिस स्टेशन बुलाते हैं उसकी काउंसलिंग करते हैं और उसको समझाते हैं कि इसके आगे ऐसा कोई भी बर्ताव नहीं करना है या किसी भी तरह की लोगों से यदि आपको परेशानी होती है तो उसके खिलाफ आवाज उठाना है। कोई भी आपके साथ गलत बिहेव करता है कोई भी यूटीजिंग करता है तो आप उसको कॉन्टेक्ट नहीं करना है आप वो बिल्कुल अपने अपने दोस्तों को अपने फैमिली को बता सकते हो आप चाहे पुलिस को बता सकते हो। पुलिस को यदि बताना होगा तो कैसे कॉन्टेक्ट करेंगे सिंपल है 100 पे कॉल करना है सबके पास मोबाइल रहते हैं 100 पे कॉल करने के लिए आपको कोई भी कॉस्ट नहीं लगता है कोई भी उसके चार्जेस नहीं लगते आप किसी भी मोबाइल से 100 पे कॉल कर सकते हो विद इन 5 मिनट्स आपके पास पुलिस वहां पे पहुंच जाएगी। तो आप बीजेपी राष्ट्र शाखा पिलुपु मेरकु पटण अध्यक्षुलु बालाजी सूत्रव्य आध्वर्यंलो బైంసాపట్నంలోని బస్ స్టాండ్ ఆవరణలో స్వచ్ఛ భారత్ కార్యక్రమం నిర్వహించారు. ఈ సందర్భంగా ఆయన మాట్లాడుతూ బీజేపీ రాష్ట్ర అధ్యక్షులు బండి సంజయ్ అరెస్టు చేయడం సరికాదని ఆయనపై పెట్టిన అక్రమ కేసులను ఎత్తివేయాలని ఆయన కోరారు. ఈ కార్యక్రమంలో బీజేపీ కౌన్సిలర్లు నాయకులు పాల్గొన్నారు. భారత్ మాతాకి మొన్న ఏదైతే కరీంనగర్ లో మన రాష్ట్ర అధ్యక్షులు బండి సంజయ్ అన్న గారి పైన ఒకేసారి రాత్రి జనజాగరణ దీక్షకు పాల్పడిన మా అన్నకు పైన అటాక్ చేసి పోలీసుల ద్వారా టిఆర్ఎస్ ప్రభుత్వము అటాక్ చేయించి ఆయనకు 14 రోజుల రిమాండ్ విధించడం ఎంతవరకు న్యాయము ఈ
उपाध्याय प्रभुत्व उद्योग जन जागरण चेस्ते प्रभुत्वं दीनि पैना चित्तशुद्धि लेदु वाल्ल योक्क समस्यलनु कूडा मनमु गोंतेत्ति चेप्पे अवसरं लेकुंडा मा गोंतुनु నల్ముతున్నది ఈ ప్రభుత్వానికి తగిన బుద్ధి చెప్పాలి మరియు ఈ జియో ఏదైతే 317 ఉందో దానికి సవరణ చేయాలి లేకుంటే రద్దు చేయాలి తప్పనిసరిగా ఇది చేయకపోతే పెద్ద ఎత్తున ఆందోళన కార్యక్రమాలు చేస్తామని ఈ రోజు రాష్ట్ర పార్టీ పిలుపు మేరకు బైంసా పట్టణంలోని బస్ స్టాండ్ లో ఈ స్వచ్ఛ భారత్ కార్యక్రమం నిర్వహించి నిరసన తెలపడం జరిగింది ప్రజలారా గమనించండి ఇక్కడ ప్రభుత్వం పాలిస్తున్నది కుటుంబ పాలన ప్రజల పాలన లేదు బంగారు తెలంగాణ అని బంగారు తెలంగాణ దోచుకున్న ఒకే కుటుంబానికి తలిగింది గానీ ప్రజలకు ఎవరికీ లేదు ఇప్పటి వరకు 57 సంవత్సరాలకు పెన్షన్ ఇస్తానని ఇప్పటి వరకు ఒక్క పెన్షన్ కూడా అప్లై చేస్తలేరు 2017 నుంచి ఇప్పటి వరకు పెన్షన్లు రావడం లేదు కొత్త పెన్షన్లకు కూడా లేదు 57 సంవత్సరాల్లో పెన్షన్ ఇస్తా అన్నాడు ప్రభుత్వము కళ్ళబొల్లి మాటలు మాట్లాడుతూ మన ప్రజలను మోసం చేస్తున్నది కేసీఆర్ ప్రభుత్వాన్ని గద్దె దించాలి వచ్చే సారి మనము బండి సంజయ్ అన్న గారికి సీఎం పదవి చేయాలి అని అందరికీ కోరుకుంటూ ఈ నిరసన కార్యక్రమమును తెలంగాణ రాష్ట్రం మొత్తంలో చేస్తున్నాం జై హింద్ భారత్ మాత ముదల్ మండల కేంద్రంలో మంగళవారం కేంద్ర బృందం సభ్యులు కిషోర్ రాకేష్ పర్యటించారు కేంద్ర బృంద సభ్యులకు స్థానిక గ్రామ పంచాయత్ కార్యాలయంలో ఎంపీడీఓ సురేష్ బాబు డిఎల్పీఓ శివకృష్ణ స్థానిక సర్పంచ్ వెంకటపూర్ రాజేందర్ స్వాగతం పలికి సన్మానించారు అనంతరం కేంద్ర బృందం గ్రామాల్లోని పలు వార్డులు తిరుగుతూ ఇంకుడు గుంతలు వ్యక్తిగత మరుగుదొడ్లు పారిశుద్ధ్య నిర్వహణతో పాటు అంగన్వాడీ కేంద్రాల పాఠశాలను క్షుణ్ణంగా పరిశీలించి వివరాలు సేకరించారు అదేవిధంగా గ్రామాల్లో సేకరించిన తడి పొడి చెత్త నిర్వహణ తీరును పరిశీలించి వివరాలు అడిగి తెలుసుకున్నారు స్వచ్ఛ సర్వేక్షన్ గ్రామీణ కార్యక్రమంలో భాగంగా గ్రామాల్ని పలు వార్డులు తిరుగుతూ పై పనులను పరిశీలించి వివరాలను అడిగి నమోదు చేసుకున్నారు గ్రామంలో పనుల నిర్వహణ పట్ల సంతృప్తి వ్యక్తం చేశారు ఈ కార్యక్రమంలో ఉప సర్పంచ్ సంజు ఈవో పవన్ కుమార్ వార్డు సభ్యులు తదితరులు పాల్గొన్నారు చిత్తమండి ఏమైనా వస్తుంది రాదు సార్ అక్కడ వరకు అక్కడ బైంసా మండలంలోని చుచున్ గ్రామంలో నిర్మల్ జిల్లా బీజేపీ పార్టీ ఉపాధ్యక్షులు తాళ్ళోడు శ్రీనివాస్ ఆధ్వర్యంలో గ్రామంలో స్వచ్ఛ భారత్ కార్యక్రమం నిర్వహించారు ఈ సందర్భంగా ఆయన మాట్లాడారు బీజేపీ రాష్ట్ర అధ్యక్షులు బండి సంజయ్ కుమార్ గారిపై ప్రభుత్వం పెట్టిన అక్రమ కేసులు ఎత్తివేయాలని అదేవిధంగా ప్రభుత్వ ఉద్యోగులను ఉపాధ్యాయులను మనోవేదనకు గురి చేస్తున్న 370 జీవో సవరణ చేయాలని డిమాండ్ చేశారు ఈ కార్యక్రమంలో బైంస మండల ప్రధాన కార్యదర్శి అశోక్ శ్యామరావు పటేల్ గ్రామ బీజేపీ నాయకులు శివ బండు తదితరులు పాల్గొన్నారు ఉపాధ్యాయుల కొరకు ప్రభుత్వ ఉద్యోగుల కొరకు ఏదైతే రాష్ట్ర ప్రభుత్వము 317 జీవోను మరి విడుదల చేసిన దాంట్లో పూర్తిగా ప్రభుత్వ ఉద్యోగుల వ్యతిరేకత రావడం మరి ప్రభుత్వ ఉద్యోగులు ఉపాధ్యాయుల కొరకు మరి బండి సంజయన్న గారు
ఆందోళనను భాగంగా తన స్వగృహం కరీంనగర్ పట్టణంలో జాగరణ దీక్ష పూనుకోవడం గత 3 రోజుల క్రితం జాగరణ దీక్ష చేస్తే మన ముఖ్యమంత్రి చంద్రశేఖర్ రావు ఓర్వలేక శాతగాని దద్దమ్మ ప్రజాదారణ పొందుతున్నటువంటి బండి సంజన గారిని అదే విధంగా భారతీయ జనతా పార్టీ దినదినాన మరి ప్రజాదారణ ప్రభుత్వ ప్రజాదారణ పొందుతున్నటువంటి దాంట్లో ఓర్వలేక రాత్రికి రాత్రి మరి ఏదైతే బండి సంజయ్ గారిని అతి క్రూరంగా అతి కిరాతంగా నీచత్వ పోకడలతో మరి లాక్కుంటూ పోలీస్ యంత్రాంగం తీసుకెళ్లడం పూర్తిగా భారతీయ జనతా పార్టీ నిర్మల్ జిల్లా శాఖ అధ్వర్యంలో పూర్తిగా ఖండిస్తున్నాం. కేసీఆర్ నీకు దమ్ముంటే ఇవాళ బండి సంజయ్ గారిని అరెస్ట్ చేశావు, నీకు దమ్ముంటే భారతీయ జనతా పార్టీ రాష్ట్రంలో దేశంలో రాష్ట్రంలో ఒమిక్రాన్ కేసులు పెరుగుతున్న నేపథ్యంలో 15 నుండి 18 సంవత్సరాల వయసు వారికి వ్యాక్సిన్ ఇవ్వాలని ప్రభుత్వం ఆదేశించడంతో ఈ రోజు బైంస మండలంలోని మహగాం ప్రాథమిక ఆరోగ్య కేంద్రంలో 15 నుండి 18 సంవత్సరాలు నిండిన ప్రతి ఒక్కరికి వ్యాక్సిన్ ఇస్తున్నట్లు డాక్టర్ శ్రీకాంత్ తెలిపారు. అవ్వా న్యూస్ ఇంతటితో సమాప్తం. రేపటి వార్తలు మళ్ళీ కలుద్దాం. నమస్కారం.